ดินทางมาถึงแล้วค่ะ เดี๋ยวขึ้นวันตี 3 อ้ายขึ้น พ่อขึ้นตี 3 เอียง คนเด็ดมะม่วงบ่ ใส่ละบักม่วงใส่ละ อะไรมะม่วง มันสิอึดบ่ มาเลยบักม่วง แต่มาเลยกล้วยมาฝากหนูบ่ มาเลยกล้วย มาเลยกล้วยก็มาเลยบักม่วง ข้างนอก วินาทีน้องธิดาลาวและกับทีมงานเดินทางไปถึงหน้าเวทีใหญ่ของอลังการโชว์ โอ้โห มันใหญ่ขนาดนี้เลยวะ ทักทายสบายดี FC ทุกท่านกันแล้วกัน มาพบมาพ้อกันอีกแล้วท่านผู้ชม ติดตามกันอย่างใกล้ชิดน้องธิดาลาวกับพ่อภูศรีวิไล ร่วมกับผู้บ่าวไทดำ ซึ่งเป็นยูทูบเบอร์ชื่อดัง ถ้าผู้ใดเป็นคนลาวก็น่าจะฮู้จักสีหน้าค่าตาของผู้บ่าวไทดำคนนี้อย่างดี ท่านผู้ชม FC แฟนคลับ ลาวก็เป็นผู้ไทดำ เจเบาลาวก็เป็นผู้ไทดำ ท่านผู้ชม FC แฟนคลับ แต่ว่าเจเบาลาวก็เว้าความไทดำบ่เป็นแล้ว แต่ว่าก็ฟังฮู้เรื่อง ฟังเข้าใจอยู่เนาะ คลิปนี้เจเบาลาวจะไปติดตามอย่างใกล้ชิดเนาะ บ่าวภูศรีวิไลพาทีมงาน โดยเฉพาะธิดาน้อย ธิดาลาว ไปฮอดจอดถึงสนามบ่อนที่เขาเจ้าจะแสดงในค่ำคืนนี้เป็นที่เรียบร้อยแล้ว ท่านผู้ชมเอ้ย แล้วกะเบิ่งสีหน้าค่าตา บ่ว่าจะเป็นปรารถนา บ่ว่าจะเป็นน้องไอซ์ บ่ว่าจะเป็นน้องธิดาลาว ต่างก็มีความตื่นเต้น และมีความกระตือรือร้น อยากจะขึ้นแสดง อยากจะให้ฮอดเวลานาทีของตนเองไวๆ ท่านผู้ชมเอ้ย แล้วก็เห็นเขาเจ้าล้อมฮั้วสังกะสี โอ้ ใหญ่ๆ อีหลี บ่ฮู้ว่ามื้อนี้จะวิกแตกหรือบ่ เป็นการประเดิมเอาฤกษ์เอาชัย คันถ้ากรณีว่าน้องธิดาลาวฮ้องเพลงได้แล้วก็ผ่านไปด้วยดี การแสดงออกมาดี มันก็จะมีฤกษ์มีชัย จะมีผู้จ้างในงานต่อๆ ไปเนาะ และก็ตรงกันข้ามกับวงอลังการโชว์เช่นเดียวกัน ถ้าหากว่าโชว์ดี สนุก ม่วนมัน มื้อนี้ก็จะเป็นมื้อดีของวงอลังการโชว์เช่นเดียวกัน วงใหม่ ศิลปินกับน้องใหม่ เอามาผสมโรงกันอยู่นี่ กะหวังว่ามันจะมามิกซ์ มันจะมาจูนเจือ ให้ทุกสิ่งทุกอย่างมันลงโต ได้รับผลประโยชน์ทั้งสองเบื้องสองฝ่ายก็แล้วกัน วงก็ขอให้มีงานหลายๆ น้องธิดาก็ขอให้การงานเข้ามา ท่านผู้ชม FC แฟนคลับ อยากให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน สวัสดีครับพี่น้องครับ วันนี้กับเวทีแรกของน้องธิดาลาวนะครับ แล้วก็น้องไอซ์ แล้วก็น้องปรารถนา ในเด็กน้อยบ้านฮักเขาเนี่ยแหละครับ เป็นเวทีแรกของชีวิต สิเป็นจังใด พี่น้องก็อย่าลืมเข้ามาชมเบิ่งนะครับ ที่แน่ๆ ครับ ทุกคนตื่นเต้นมาก เพราะว่าได้ขึ้นเวทีอันดับหนึ่งของประเทศ เป็นเวทีใหญ่ กะกล้าบอกได้อะนะครับ ว่าเป็นเวทีอันดับหนึ่งของประเทศเนาะ เพราะว่าครองแชมป์มา 2 ปี 3 ปีแล้ว เพิ่นครองแชมป์มานะครับ ครองแชมป์ในการเป็นเวทีอันดับหนึ่งก็คือมีงานเยอะ งานหลายนะครับ งานมีทุกมื้อ จนได้มาเฮ็ดวงสองครับ วงสองก็คือวงอลังการโชว์ สวัสดี ค่ะ น้องธิดาลาวศรีวิไลค่ะ ผู้ใดแน่ ผู้ใดแน่ รายงานตัว น้องปรารถนาศรีวิไลค่ะ สวัสดีค่ะทุกท่านนะคะ ผู้ใดงามกว่าหมู่ก็บอกไป พระธิดา ต้องคนทางซ้ายนี่ เดินทางมาถึงแล้วค่ะ เดี๋ยวขึ้นวันตี 3 อ้ายขึ้น พ่อขึ้นตี 3 เอียง คนเด็ดมะม่วงบ่ ใส่ละบักม่วงใส่ละ อะไรมะม่วง มันสิอึดบ่ มาเลยบักม่วง แต่มาเลยกล้วยมาฝากหนูบ่ มาเลยกล้วย มาเลยกล้วยก็มาเลยบักม่วง ข้างนอกคุณละเนาะ ไหนเดี๋ยวไปแต่งตัวแล้วแม่ ยังบ่ได้แต่ง บ่ ร้องได้อยู่บ่ เรื่องไหนคะ เด็กสาวบ้านนอก คือเรื่องไหน ชีวิต ตาคืออลังการแท้ว่าซั่นนะ เวทีใหญ่แท้เนาะวันนี้เนาะ แขกก็ชิได้เป็นแดนเซอร์นะ เออ ก็แขกเต้นเนาะ ขอจับมือด้วย จบเลยนะ เออ คลิปที่ทุกท่านได้เห็นไปนั่นก็คือทั้งบ่าวภูศรีวิไลกับกำลังขับรถแล้วก็โอ้ลมกับ FC แฟนคลับ ท่านผู้ชม เว้าเรื่องต่างๆ นานาแหละว่าเป็นการประเดิมวงหมอลำใหญ่ครั้งแรก วงอันดับต้นๆ ของเมืองไทยว่าซั่นเด้ กับศิลปินใหม่เนาะ ตามที่เพิ่นเว้านี่จะได้ขึ้นนำกันทั้งสามคนเลยบ่ เป็นความโชคดีได้แม่นบ่ น้องธิดาลาวดังก่อนหมู่ก็ดึงเอาเอื้อยๆ ทั้งสองคนไป นี่แหละมันผสมประสานกัน เออ ช่วยกัน ผู้นี้ได้อันนี้ ผู้นั้นได้อันนี้ อันนั้นมันก็ซ่วยกันไป ท่านผู้ชม FC แฟนคลับเนาะ เดี๋ยวคลิปนี้เจบ่าวลาวสิขอไปอ่านคำคิดคำเห็นเบิ่งดู หลังจากที่คลิปนี้เล็ดลอดออกไป FC แฟนคลับจะว่าแนวใด ไปฟังพร้อมๆ กันเลย คนนี้บอกว่าเจ้ามือมาแล้วทีมงาน น่าจะหมายถึงบ่าวไทดำว่าเป็นเจ้ามือเนาะ ความจริงนี่บ่าวไทดำเคยออกทริปออกทัวร์กับน้องปรารถนาเด้ ตามที่เจบ่าวลาวคันถ้าจำบ่ผิดนะ ออกทริปออกทัวร์นำกันหลายครั้งต่อหลายครั้งเนาะ ด้วยความว่าฮู้จักบ่าวภูศรีวิไลบ่ จึงดึงเอาปรารถนามาเป็นนักร้องก่อน และน้องธิดาลาวจึงมาตามหลังเนาะ ตามที่ฮู้ซะ คนนี้ก็ว่าสู้ๆ ครับ คนต่อมา ธิดาลาวขึ้นเวทีกี่โมง ว่าซั่นเด้ จักโมง ว่าซั่น คนนี้ถามว่า ผู้ต่อมาก็บอกว่าตามให้กำลังใจลิงน้อย ว่าซั่นเด้ ผู้นี้เป็นคนลาวเนาะ สบายดี ว่าซั่น อันนี้ก็คนลาวเด้อ สู้เด้อธิดา ผู้ต่อมาก็ว่าสวัสดีครับ ว่าซั่น ผู้นี้บอกว่าธิดาน้อยขึ้นเวทีกี่โมงพ่อภู ว่าซั่น อันนี้ก็คนลาวเด้อ นิสา สู้เด้อธิดาคนงาม ว่าซั่น ผู้ต่อมาก็ว่ารอชมครับ ผู้นี้เพิ่นบอกว่าสู้ๆ เด้ออีหล่าเอ้ย ว่าซั่น อายุส่ำนี้ฮู้จักหาเงิน ขอให้ประสบความสำเร็จไวๆ เด้อ เอากำลังใจซอยเด้อ โอ้ คักๆ บ่มีเงินมีคำก็ขอกำลังใจ โอ้ คนลาวมาหลายเว้ย อันนี้ก็คนลาวชื่อพวงพันธ์ สู้เด้ออีหล่า ให้ได้ความฝันกลับบ้าน พุ้นน่ะ ผู้นี้ก็บอกว่าอยากไปจับมืออีหล่าเด้ ว่าซั่น ไปเลย อยู่ไส อุดรบ่ ธิดาตื่นเต้นมาก ว่าซั่น ผู้ต่อมาบอกว่าสู้ๆ ธิดาน้อยของอีแม่ มาลัยแม่กลับไทย คอยเอาเนาะลูก หมากกล้วยน้ำ ว่าซั่น โอ้ อันนี้แม่ฮักต่างแดนแล้ว นี่เริ่มมีแม่ฮักต่างแดนแล้วเด้ ผู้ต่อมาอยากไปดูจังเลย ว่าซั่นเด้ เนาะ เอามีตึมบ่ มีตึมบ่ ผู้สุดท้ายกับคนลาว สู้ๆ เด้ออีหล่า ท่านผู้ชม FC แฟนคลับ ก็หลายคนหลายความคิดความเห็น แต่ส่วนใหญ่แล้วเว้าไปในทางทิศทางเดียวกัน ก็คือให้กำลังอกกำลังใจน้องธิดาลาว ขอให้น้องประสบผลสำเร็จ ว่าซั่น สาธุเด้อ ขอให้น้องได้มาลัยพวงใหญ่ ขอให้น้องได้ติดมือหน้าเวที ที่สำคัญ ให้แสดงและออกมาดี อย่าสู่ข้อง อย่าสู่คา อย่าสู่ตื่นเต้น ให้มันราบรื่น จนให้เจ้าภาพเจ้าการเจ้างาน จื่อหน้าจำตาว่านี่คือธิดาจากเมืองลาว เอา คลิปนี้เจบ่าวลาวก็นำเสนอเพียงแต่ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป คลิปต่อไปต้องม่วนต้องมันแน่นอน น้องจะไปพบอ๊ะอาย พบพ่อนกพงศกร แล้วก็พบลุงใหญ่ มันต้องสนุกสนาน มันต้องมีแนวเซอร์ไพรส์ 100% คลิปนี้ฝากไว้ส่ำนี้ สบายดี